일수가 너 알지? 이모가 맨날 엄마를 괴롭히는 거. 너랑 결혼한대. 아유. 야, 이게 뭔데? 이게 인조고기밥. 양념이고. 인조고기밥. 이거 순대. 순대. 그리고 인조고기밥. 오. 사왔어요. 와, 여기도 세상에. 북한인데, 맞아요. 제가 아프다고 유미가 북한 음식을 사왔어요. 일선이랑 아드님. 같이 먹으라고. 아, 우리 아들이 요새 우리 아들이 돼지가 돼가지고 더 먹으면 안 돼. 일서가 네네. 우리 엄마 대놓고 돼지라고. 일서가 너 돼지 맞잖아. 미안해. 그러면 안 되는데. 내가 우리 아들한테 그러거든요. 살이 쪄가지고 진짜 너무 살쪘다 돼지가 이러니까 우리 그치. 딸내미가 뭐란 줄 알아요? 엄마 아무리 엄마여도 그 말은 심하잖아요. 오빠가 상처받아요 이래요. 오, 돼지라고 했다고? 그래가지고 내가 어떤 말에 상처를 받으면 이 험한 세상 어떻게 살아가는 거지? 우리 아들은 매일 상처받겠네. 야, 영어로 미안하다가 뭐야, 아들? 영어로 미안하다요. 언니 왜 그래? 쏘리. sorry 아니? sorry. I'm sorry. 엄마가 요즘에 아파가지고 네네. 그래도 밥은 해줘? 네, 밥은 해줘요. 계절로 안 하잖아. 그래서 내가 어제 얘한테 그랬다. 음식에선 관심이 없어? 음식 만드는데? 요리해. 내가 요리해. 한국말 어렵다. 그랬더니 우리 아들이 뭐라는 줄 알아? 엄마 말이 끝나기도 바쁘게. 아니? 이러는 거야. 그럼 할 줄 안다는 거예요, 뭐예요? 아니 그러니까 자기는 음식에 소질이 없고 관심이 없으니까 엄마가 해달라. 아파도 엄마가 해달라 이 개소리지 뭐. 진짜. 배고프면 다 알아서 그치, 해요. 맞아. 얘 안 고프니까 그치. 엄마 올 때까지 기다리고 엄마 음식 기다리는 거예요. 아니 엄마 올 때까지 기다리지도 않아. 그러면 엄마 카드 줬단 말이야. 그랬더니 엄카를 쓰는구나. 엄카를 줬더니 있잖아. 맨날 그거 갖고 시켜 먹더라고. 엄마가 안 오고 막 병원 가고 방송국 가고 하면. 근데 야 무슨 먹을 때는 걔도 안 욕한다는데 그렇죠. 아들이 시켜 먹었는데 먹는 거 갖고 뭐라 할 수도 없고 근데 좀 불만은 많아 아들. 요거 인조고기밥 한번 찍을까요? 오. 요거를 사왔어요. 내가 한 건 아니고. 그렇지. 네, 아이고. 사왔는데 이 집게 맛있어요. 순대도 그렇고. 그래가지고 오늘은 언니가 또 아프고 하니까 고향은 생각날 것 같기도 해서. 제일 아프면 너는 제일 아플 때 뭐가 생각나? 나는 생각 안 나요. 진짜? 얘는 감정이. 생각이 없어요. 그러게. 그러니까 팔이 누워 있어요. 난 아무것도 안 하고. 예, 아들 이리 가까이 오세요. 네. 근데 일서가 너는 북한에 있을 때 이거 먹어봤던 기억이 나? 진짜? 어릴 때 한두 번 먹었던 거. 한두 번? 엄마가 수백 번을 사줬는데? 수백 번을 사주는 근데 그때 그 맛이 기억이 나? 어때? 비슷한 것 같아. 비슷한 거 같아? 이 순대는 순대는? 네, 순대도 네 먹어봤어요 어릴 때. 이 순대랑 인조고기 밥이 음. 언니 이거 하시는 분이 해산 사람이에요. 네. 해산 사람이 그래서 너무 많이 와가지고. 네. 해산 사람이기 때문에 좀 컵이 없어요? 네. 아니 저 유리잖아요. 이거 해산 사람이 만들었다고? 근데 사장님이 해산 사장님이에요. 해산에서 오셨어요. 해산에서 온 사람들이 음식점을 운영하는 사람들이 너무 많아. 그러니까 이제 농마국수 이런 걸 많이 먹는 것 같아. 아드님 우리 먼저 먹을게요. 네. 네. 일로 와. 일로 와. 자, 가까이 와. 이모만 찍어. 이모 저거 해줄게. 먹여줄게. 일로 와. 그러게. 네. 감사합니다. 맛있어? 순대 이건 언니. 와 진짜. 순대 맛있을걸요? 맛있다. 농마국수 갖고 오려고 했는데 농마국수는 오는 동안 퍼져가지고 못 먹는데요. 그래가지고 어쩔 수 없이 이것만 갖고 왔어요. 일석인 이모한테 궁금한 게 없어? 이모네 고향에도 이런 거 있어요? 나는 근데 일찍 나오기도 했지만 있었어요. 있었어요. 이상한. 그러게. 야, 아니 일석이가 다 커가지고 반말하기가 어렵네. 네, 아니요. 일수가 너 알지? 이모가 맨날 엄마를 괴롭히는 거. 너랑 결혼한대. 아유 내가 진짜.
그래서 엄마가 택도 없는 소리 하지 말라고 했더니 뭐 너랑 가만히 연락한다고 뭐 그런 개소리 치는데 너 진짜 가만히 연락하는 거야? 비밀이에요 언니. 너 막 문자랑 주고받. 너 엄마 얘는 비밀이에요. 엄마하고 문자할 때 단마디 명창이야. 일서가 어디야? 집? 일서가 어디야? 학원? 이러는데 나하고는 안 그래요 언니. 뭐- 나하고는 엄청 길게 해요. 그렇게 엄청 길게 한다며. 그래 새끼 낳아서 무슨 필요 있냐. 남 좋은 짓을 하잖아. 잘해요 그러게. 언니. 나한테 뺏기기 전에. 그러게. 먹을만해요. 맛있어. 아까 누룽지 조금 먹었거든. 근데 사실 이거 인조고기밥 있잖아. 난 북한에 있을 때 이걸 실컷 못 먹었어. 장사를 갔다 오면 그 애들이 내가 늦게 도착을 하면 둘이 있잖아. 내가 둘이 있으니까 그 어떤 데 밥을 마지가 해 먹을 때도 있는데 못 해 먹을 때도 있어. 그럼 저녁 늦게 오면 애들이 막 배고프다고 난린 거야. 그래서 저녁에 그때 장사짐을 다 팔고 집에 가게 되면 나는 진짜 밥할 매 기운이 없는 거야. 그러면 저녁 때 가면 항상 보면 그 인조고기 밥 같은 게 북한에 냉장고가 없잖아. 그러니까 저녁에 늦게 가면 이걸 늦게 팔아. 싸게 팔거든. 그래 둘을 앞세우고 간다. 근데 실제 이게 우리나라 기준으로 봤을 때는 이게 크잖아. 근데 우리가 북한에 있을 때는 이거보다 좀 더 크지 않아요 북한 거는? 아니 이런 걸 거짓말 못해서 한 50-60개를 먹어야 배에 기별이 올 정도로. 밥에 한 숟가락이네 이렇게 해가지고. 그렇지. 그래가지고 둘을 앞세우고 간다. 둘을 앞세우고 가면 그 막 등잔을 막 켜놓고 시장 앞에서 막 파는 거야. 그래 보면 둘 앞에 진짜 남자애 둘 앉혀놓고 먹으라 하면 숨을 안 쉬고 먹는데 거기 엄마까지 먹으면 내가 하루 종일 판 돈을 다 인조고기밥에 들어가. 그치, 그러니까 나는 이렇게 꽃제비들한테 아이를 보호를 해야 되니까 얘네들이 3개, 4개를 먹을 때 한 개씩 한 개씩 나도 밥을 먹어야 되니까 그래서 보게 되면 내가 계산을 하니까 내가 해는 거야. 근데 마지는 조금 엄마 눈치를 봐. 우리가 많이 먹으면 엄마가 많이 못 먹겠구나 이렇게 생각하는데 우리 둘째 일석이는 애기니까. 그냥 막 목숨을 걸고 먹는 거야. 막 숨을 안 쉬고 먹는데 얘가 배가 터져 죽을 것 같은 거야. 근데 아니 언니 진짜 일석이 지금 들고 있거든요 저쪽에서. 근데 아 되게 마음 아프기도 하지만 언니 말하는 게 또 숨을 안 쉬고 먹는다고 배 터진다고. 나는 먹을 때 숨을 안 쉬는 애를 처음 봤어. 그러니까 하루 종일 엄마 없이 둘이 막 노니까 해놓은 밥은 이미 다 먹었어. 근데 우리 대한민국 아이들처럼 막 이렇게 막 간식이랑 이런 게 그렇지, 있으면 그렇지. 괜찮은데 순전히 밥에만 매달리니까 그래서 내가 애를 막 강제로 그만 먹으라고 계속 돈이 불어나는데 나는 진짜 배에 기별이 안 올 정도로 그때 한 개 얼마였어요 인조고기밥이? 얼마를 했는지는 정확히 어제는 다 잊어버렸어. 그때는 언니가 언제예요? 그때 2011년? 11년 때니까 한 50원 뭐 이렇게 하지 않았어요? 아, 50원 100원. 아 이거 순대를 조금 통이 큰 거 200원 했어. 아 순대도 북한에서 그 딱 이렇게 해가지고 뜯어 먹지 않았어요? 뜯어 하는 거? 먹었지. 네, 네. 이렇게 팔면 안 사지. 이렇게 양이 그러니까 우리나라는 되게 맛으로 승부하잖아. 근데 북한은 양으로 승부한단 말이야. 안 그래도 아까 이거 사오는데 속도전 가루가 있더라고요 거기에. 그래가지고 속도전 가루 우리 북한에서 내가 있을 때는 그렇게 속도전 떡이 맛있더만. 여기 오니까 못 먹겠더라고요 먹겠다. 속도전 떡을. 근데 북한에 있을 때 그렇게 맛있어가지고 그냥 속도전 떡을 그냥 후딱 해가지고 우리도 저녁에 집 이제 일하고 오면 뭐 하기 귀찮으면 맞아. 속도전 떡을 대충 비벼 먹고 맞아. 그랬단 말이에요. 그는 물만 있으면 되잖아. 응. 맞아. 그래서 지금 여기 와서 먹으라니까 못 먹겠다. 못 먹어서 맞아. 근데 아프면 나는 우리 집에서 제일 가까운 게 인천이거든. 남동구에 있는데 내가 한 며칠 전이다. 주말에 주말인데 너무 먹고 싶은 거야. 그래서 혼자서 옷을 똥똥 끼고 갔다. 그 남동구에 북한 식당이 3개 있는데 2개가 다 문을 닫은 거야. 진짜 눈물이 나더라. 내가 여기까지 왔는데 마지막 집을 갔는데 안 닫았더라고.
그래가지고 그 녹마국수를 더운 걸 꽃배기를 먹고 그리고 오니까 약간 뭐랄까 사람이 허한 그런 걸 채워주더라고. 그렇죠. 그러니까 이제 먹을 게 없어서 그런 게 아니라 그냥 아프면 되게 고향 음식이 생각나더라고. 근데 냉면도 아니고 온면이. 나는 이거를 사실 북한 음식 두부밥, 인절미밥 그렇게 막 썩 좋아하진 않아요. 순대는 좋아해요. 근데 우리 가게 오늘도 가게 손님이 북한 음식 못 먹어봤대요. 그 다음에 또 북한 사람들은 또 북한 음식 곳곳에 있는 게 아니니까. 그렇지. 그래가지고 북한 사람들이 오면은 그러면 오랜만에 북한 음식 먹어볼래 하면 먹겠다 그러고 또 남한 손님이 오면은 또 북한 음식 드셔보셨어요 하면 못 드셔봤다 그러면은 또 데리고 그러면 가고. 그럼 그 집도 데리고 가고 맞아. 그래서 나는 좀 자주 다녀요. 내가 막 먹고 싶어서 찾아가는 것보다도 다른 되게 사람들한테. 고객들이 되게 좋아할 것 같아. 되게 그거 그런 좋아해요. 것들이 되게 향수 같은 게 있잖아. 뭐 돈을 떠나가지고. 근데 내가 확실히 네가 이제 인조고기밥 잘 먹. 일석이가 11살이 왔잖아. 근데 쟤는 우리 그냥 양강도에서 태어난 아이가 맞는데 서울에서 태어난 아이 같아. 그러니까 이제 음식이 아이가 다 변한 거야. 한국에 있는 뭐 햄버거 이런 걸 좋아하지. 맞아요. 우리처럼 막 아프면 녹말국수 막 먹고 나처럼 우리처럼이 아니라. 그래서 되게 뭐랄까 좀 다른 것 같아. 다르죠. 내 자식인데 고향은 같은 북한인데 이게 환경에 따라 많이. 우리 애들도 안 먹어요. 우리는 안 그렇다. 그리고 북한에 그런 게 있잖아. 북한에는 외식하는 사람은 그 약간 세간살이 못하는 사람이라고. 뭐더라? 북한에는 외식이라고 안 하는데 매식이라고 하지. 매식이라고 그래. 아우 저 집 며느리는 맨날 시장에서 매식하더니 제 세간살이 제대로 못한다는데 이러잖아. 약간 사 먹는 사람에 대한 그런 이미지가 엄청 나빠 북한은. 그리고 북한 사람들이 대부분 집에서 해먹지. 매주일 사람들은 다 집에서 해먹어요. 다 해먹지. 근데 그래도 나가서 먹는 사람들 시장에 나오면 또 이제 뭐 갖가지 음식을 또 사 먹는 사람들이 있는데 그 몇 가지를 사 먹으면 쌀 한 킬로 값이 된단 그렇지, 말이야. 맞아요. 그러니까 맞아요. 비싸. 쟤는 그냥 떡도 그렇고. 맞아. 시장에서 매식하더니 쟤네 살림살이 거덜났다 이렇게 얘기한다는데 우리나라 사람들은 북한 가면 다 세간살이 못하는 사람들이야. 우리나라 남한 여자들은 남한 사람들은 북한 가면 다 세간살이 못합니다. 그죠? 왜냐면 남한 오니까 우리나라 오니까 여러분 보통 가정집에서 보면 일주일에 한 번 외식을 한다는 그런 게 있고 그 다음에 배달 음식을 그렇게 시켜 먹더라고요. 배달의 민족이잖아. 나 세상에 저는 배달을 그렇게 많이 안 시켜 먹는데 최근에 들어가지고 우리 아들이 떡볶이를 자주 시켜가지고 거기서 이제 떡볶이집 우리 아들이 딱 전화하면은 어느 집 몇 동 몇 호에 저장됐단데? 저장됐어요. 몇 동 몇 호에 떡볶이 순한맛 3인분 딱 떡볶이 순한맛 3인분이요 이러면은 그 현금 그냥 그 사람이 물어보는 게 딱 한 가지 현금 결제예요 카드 결제예요. 카드 결제요. 맞아요. 왜냐면 어떨 때는 내가 현금을 주고 가고 어떨 때는 카드를 주거든요. 그래가지고 그것만 물어보지 와 여기는 엄청 많이 시켜 먹더라고요. 맞아. 그리고 새벽에도 시켜 먹어가지고 오토바이 소리 막 붕붕 나지. 맞아. 오토바이 소리 한 번 나면은 강아지 그렇게 또 짖어대지. 막 맞아. 새벽에도 시켜 먹더라고요. 새벽에. 네, 그리고 웃긴 게 아니고 또 피자나 햄버거 가지고 술안주를 하는 사람도 많더라고요. 젊은 친구들은. 그럴 수 있지. 응. 내가 와인에 보리 과자 먹는 거나 같이 먹어. 그러니까. 그렇지. 그래서 내가 와인에 보리 과자 먹어요. 소주에다가 피자를 이렇게 안주를 해 먹는 친구들도 있더라고요. 그래서 나는 그렇지. 충분히 되지 그렇게. 나는 소주에다가 김치를 먹어도 이런 과자나 뭐 피자나 이런 거 가지고 소주에. 먹어요. 응. 소주에 사실 북한에는 그 남자들이 주머니에 소금을 많이 엮고 다녀. 소금. 그러니까 소금이 조금 이제 소금. 가루 소금 말고 입자가 큰 소금을 다니는데 술 한 잔 먹고 안주가 만약 없잖아. 왜냐면 이제 대한민국은 이제 곳곳에 시골에도 국도를 따라가 쭉 올라가다 봐도 식당이 많잖아. 근데 북한은 그렇게 식당이 없잖아. 개인 식당이. 그러니까 이제 그 산에 나무하러 갔다 오는 사람들이 보게 되면 주머니에 소금이 있어. 그래가지고 산에서 나무하고 내려오다가 그 막걸
민주 파는 집에 들어가가지고 술 한 병 줘 이래가지고 그리고 주머니 있는 소금을 꺼내가지고 한 잔 먹고 소금 먹고 이렇게 그렇게 많이 먹고 다녀. 북한에서는 군대들도 해군할 때 주머니에 소금 넣고 먹는데 그치. 소금 넣고 땀 많이 다니지. 흘리면은 맞아. 그냥 물 먹으면 안 된대요. 수분이 나가니까. 수분이 나가고 쓰러질 수도 있대요. 그래서 맞아. 소금을 주머니에 넣고 이렇게 먹는다고 그러더라고요. 맞아. 근데 귀하지 뭐 북한에서. 근데 나는 이게 북한식 순대잖아. 나는 우리나라 와서 우리나라 순대를 못 먹잖아. 나는 먹어요. 그 안에다가 당면을. 당면을 왜 그렇게 넣어? 그러니까 이제 막 비닐 호수를 씹는 느낌이어가지고 나는 북한에 있을 때 그 드라마를 보게 되면 그 이제 그 막 그 김이 물물 나는 그 야외 천막 같은 데서 그런 거 포장마차에서 막 사람들이 막 뭘 사 먹고 이러잖아. 야, 내 집 남조선 가면 꼭 저 빨간 포장마차 한 번도 들어가가지고 못 가봤죠? 가봤지. 난 못 가봤어요 한 번도. 그래가 봐가지고 내 저 떡볶인지 말볶인지다가 저 순대를 먹어야지. 그래 엄청 그게 얼마나 이상적이야. 이렇게 빨간 포차에 그래 우리나라에 와가지고 갔다. 순대를 딱 보는데 아니 하얘. 아니 왜 하얘? 아니 그러니까 이제 그 저기 당면을 넣었으니까 그걸 쏘니까 투명하지. 하얀 부분이 너무 많은 거야. 네. 근데 이제 우리나라 저기 북한 순대를 보면 이렇게 검은 부분이 맞아요. 많거든요. 그래서 그때 한번 순대를 사 먹고 안 사 먹어. 난 순대 좋아해요. 순대를 안 먹게 되더라고. 소금에 딱 찍어가지고 먹으면 쫄깃쫄깃. 우리 서원이도 좋아하잖아. 그래 난 포장마차 그 처음이자 마지막이었어. 나도 포장마차 가보고 싶은데 한 번도 못 가봤어요. 우리 올해 여름에 가자. 포장마차가 되게 조금 낭만적인 것 같아. 근데 순대를 안 먹는데 포장마차는 어디 있어요? 포장마차가 뭐 종로 쪽에 나가도 많고 홍대 쪽에도 있고. 평택에서 종로까지 무슨 포장마차 뭐. 아니 근데 왜 아이고, 평택엔 없어? 평택에는 모르겠어. 내 밤에 잘 안 나와서 그런가? 근데 천막 치고 있는 포장마차 못 봤어요. 평택은 없어요. 평택 시골에 사는 아랑 말하자니까 술주 아이맞어. 야 평택에 언니 건물이 삐까번쩍 한 대 있단 말이에요 언니. 근데 또 먹을 게 없더라. 이거는 좀 삑 처리해야지. 이런 게 좀 놀랍지 않아? 우리가 대한민국에 와서도 이런 음식을 먹을 수 있다는 게 참 신기하지. 와. 난 부산에 살 때는 이런 게 있는지 몰랐어요. 그렇게. 아니 여기 오니까 인천에도 있고 수원에도 있고 평택에도 있고. 우리는 북한에 있을 때 남한 음식이라고 지형을 밝힌 이걸 들어도 못 봤던 것 같아. 못 들어봤죠? 여기는 되게 함흥냉면, 평양냉면 이런 걸 막 뽀조시 간판을 걸잖아. 신우주 아바이 순대. 네 맞아. 근데 북한에 있을 때는 일단은 이게 대한민국 그런 지역을 가지고 전라도 국수했다간 큰일 나지. 그렇지 북한에서. 그런 간판을 걸 수가 없는 거예요. 함흥냉면. 막 이렇게 막 붙인 거야. 야 저거 저렇게 붙여가지고서 경찰이 안 잡아가는가. 근데 처음에 막 나는 그랬다는데. 그것도 그렇지만 처음에 함흥냉면이라고 해가지고 뭐 저 사람 함흥에서 왔는가 보다. 아 그렇지 그렇게 생각을 좀 하지. 그렇게 생각했어요. 근데 아이들만 그러게. 그냥 다 함흥냉면 이 집 맛도 저 집 함흥냉면 맛이 아니어도 그렇지 간판만 그렇게 썼더라고요. 그러게 맞아. 지금은 되게 그런 것에 익숙돼가지고 그러니까 근데 처음에는 진짜 함흥냉면 신우주 아바이 순대면 이 집 할아버지가 신우주에서 왔거나 아니면 그치. 주인이 신우주 사람 아니면 함흥냉면이면 그렇게 함흥 그러게 평양 맞아. 그랬었어요. 그래서 강원도 그 속초의 아바이 마을에 가면은 북청집 있어요. 북청 이거 오징어 순대집이 있거든요. 그래서 나는 직접 거기를 찾아갔어요. 북청 그 오징어 순대집 아바이 마을에. 진짜. 북청 사람 아이들만. 그럼 어디 사람인데 또 하필 북청을 땄어? 그냥 한국 사람인 것 같아요. 그럼 좀 물어보지. 그 오징어 순대도 그렇게 맛이 그래 그닥이더만. 그래가지고 갔다가 아이 북청 거기다 간판을 그렇게 써놨어요. 북청 아바이 북청 오징어 순대. 그치 맞아. 집도 되게 작고 너무 막 그 정겨운 그런 거더라고요. 그래서 사진도 찍고 막 그랬는데 아니더라고요. 주인이 북청 사람 아니더라고요. 또 조선이 북청 사람입니까 하고 물어보기도 좀 그렇고 해가지고 그냥 먹고 나왔어요. 아이고 그 우리나라에
하나원에서 나와가지고 진짜 며칠 후에 생일이었는데 아는 사람이 하나도 없잖아. 그래서 곰곰이 생각해보니까 내가 너무 불쌍한 거야. 그래도 북한에서는 농마국수 한 그릇 사주던 동생애도 있었는데 그래도 내가 조금 행복하게 살려고 대한민국에 왔는데 생일날에 아는 사람이 한 명도 없는 거야. 근데 이제 외롭지. 외롭고 하나원에서 나온 지 얼마 안 돼서 그래 막 주머니를 뒤지니까 어떤 신부님 명함이 있더라고. 하나원에 다닐 때 이제 목사님들, 신부님들, 스님들이 막 명함을 주잖아. 아, 스님은 명함을 안 줬던 것 같아. 그래서 그냥 무작정 전화를 했어. 제가 하나원 내기 졸업생인데 저 내일 생일인데 제가 내일 생일입니다. 그러니까 그분이 전화를 받더니 누군지도 모르는 거야. 어떻게 알겠어? 그러니까 하나원에서 하도 많으니까. 몇백 명, 우리 때는 막 500명이 됐는데 거기서 어떻게 누구라면 기억해. 그러니까 지금 어색한 침묵이 흐르는데 삑삑 하는데 아, 네 알겠습니다. 그러면 내일 어느 역에 몇 시까지 오세요. 네! 우리 오전에 하나 센터 간단 말입니다. 예, 그럼 오후에 시간 있단 말입니다. 막 이러면서 너무 좋은 거야. 내가 이제 이 남조선에 아는 사람이 있다는 게, 그러니까 내가 전화를 하면 받는 사람이 있다는 게 그렇게 막 즐겁는. 그래서 그래도 그 신부님은 당황했겠어요, 언니. 당황했지. 갑자기 모르는 사람이 전화해서 예. 내 하나 원둥이 몇 개인데 있자니까 내 내일 생일이란 말입니다. 근데 어쩌라고. 근데 이게 되게 내 지금도 생각하면 내가 눈치껏이 없는 게 혼자 가면 되잖아. 또 달걀을 하나 데리고 가자. 같이 또 학원 다니는 애를 야, 내용 아는 사람이 모르겠다 명함에서 전화했는데 생일날에 밥 사주겠다. 우리 가자 해가지고. 사주겠다는 게 아니고 생일이니까 밥 사달라 해놓고서 막. 근데 여기서 더 놀라운 건 뭐냐면 걔 데리고 갔다. 그래가지고 지하철은 또 찾아가잖아. 지하철 찾아갔는데 그분이 웬 또 다른 분 같이 와서 지하철 앞에서 기다리는 거야. 얼굴을 보더니 아는 거야. 아, 뭐 이러는 거야. 그래서 정말 죄송한데 제가 생일날에 굶자고 생각해보니까 너무 억울해가지고 제가 명함이 이거밖에 없어서 그랬다니까. 아, 잘 왔습니다. 잘 찾았습니다. 근데 이분이 우리를 데려가면 조금 막 이런 다유리도 깔고 막 삐까뻔까한 집으로 데려가야 되잖아. 어떻게 서울 중심에 그런 초가집이 있을 수 있을까? 막 이렇게 골목을 따라가는데 내가 보기에는 고향 생각나라고 집이 그랬던가? 찌그러져가 분명. 근데 지금 생각하면 그게 인테리어였어. 근데 내가 막 따라가는데 집이 이렇게 막 통나무 같은 게 막 보이고 막 이러는 거야. 그러니까 지금 생각하면 그게 한식집이었어. 한정식 비슷한 한정식 집인데 들어갔는데 또 신발을 벗는다. 그래가지고 벗는데 이제 이분이 예약을 하신 거야. 그래서 방을 찾아 들어갔어. 근데 조금 있다가 근데 이상하게 그날이 날씨가 그랬는지 방도 어스크르네. 그래 지금 이렇게 쪼그리고 앉아가지고 눈치를 봤어. 그 조금 있다가 그 또 한식집이요 분들은 옷도 이렇게 조선 저고리 같은 거 이렇게 딱 입는데 야 혹시 저런 거 입고 일할까? 막 이렇게 막 이렇게 근데 이분이 오는데 그 접시가 이렇게 하얀 게 아니라 이거하고 비슷한 색깔이었던 것 같아요. 그 한정식이니까. 시꺼먼 접시다 들어오는데 거기다가 접시는 이만한데 반찬은 고해밤 개 새끼한테 뛰들어 요만큼씩 들어오는 거야. 그러니까 사람이 4명인데 음식이 한 번에 들어오는 게 아니고 조금씩 들어오는데 접시만 이만하고 내용물이 요만한 거야. 그때 가슴을 쳤지. 야, 이 사람이 이렇게 돈이 없는 사람인데 진짜라는데 야, 이 사람이 얼마나 돈이 없었으면 돈이 없어서 조금 요렇게 반찬도 조금 나오는 데다 이런 초가집에 우리를 데려왔겠냐. 그래갖고 같이 간 애도 대학 똑같아. 근데 걔도 중국에서 살았으면 좀 괜찮겠는데 걔는 중국에서 아예 못 살고 그래 나는 중국에서 남은 몇 개월에서 살았잖아. 그런데도 그런 집을 못 봤어. 그래갖고 둘이서 앉아 먹는데 반찬을 내가 한 젓가락을 먹으면 그 반찬이 없어지는 거야. 못 먹어. 그래가지고 4등분을 나눠야지. 고사리 반찬도 있잖아. 한 개씩. 내가 그래 속으로 야, 근데 북한에서 고난의 행군을 겪어도 이렇게 한 개씩 재워본 적이 없는데 너무 그런 거야. 그러니까 도무지 배가 안 차. 그 다음에 이 음식이 다 나가니까 또 내가 하더니 또 들여오는데 요런 쪽지에다가 무슨 죽 같은 거. 맞아. 야, 고양이 죽도 오늘 그거 애기 이유식도 그보다 더 나갔다. 그래서 그렇게 데려온 거야. 그래서 사실은 그 식당을 나올 때 배가 안 찼어.
근데 그 코스요리 한정식 코스요리면 많은데. 근데 그때는 내가 아마 배가 고팠다. 내가 아침에 하나센터 가서 교육을 받았는데 아침을 못 먹었어. 그러니까 아침을 굶겼기 때문에 2시에 만났으니까 얼마나 배고팠겠어. 하나도 성이 안 차는 거야. 근데 여기서 끝난 게 아니라 남산타워에 갔어. 남산타워에 갔는데 아이스크림을 팔아. 근데 아이스크림이라는 건 난 그냥 아이스크림은 다 하얀 게 아이스크림인 줄 알았는데 빨갛고 파랗고 노랗고 있는 거야. 그랬더니 아이스크림 드세요 이러는 거야. 그래서 저 노란 게 맛있어 보입니다. 아 바닐라요 이러는 거야. 그때 바닐라라는 걸 알았어. 그러면 이런 접시다 사줘야 되잖아. 이렇게 무슨 뾰족한 거기다가 콘에다가 요만큼 닭구알 만한 거지. 그거 하나 사주는 거야. 닭구알 만한 거. 그래가지고 먹겠네. 그거 앉아서 먹으면서 얼마나 후회했는지 몰라. 야 내가 다시는 상대방이 돈이 있는지 없는지 알아보고 내가 말을 해야겠다. 그래서 그때 그게 되겠어. 그래서 이제 그분하고 제가 썩은 날에 이해를 다 한 다음에 그 얘기를 했어. 사실은 제가요 그때 야 얼마나 돈이 없어서 우리를 초가집에 데려왔겠냐. 내가 왜 그렇게 무리한 부탁을 했을까. 그랬더니 그분이 너처럼 숨이 넘어가게 웃는 거야. 그래서 내가 그때 남산타워에서 그분이 사줬던 그 바닐라 아이스크림 그 맛을 잊을 수가 없는 거래. 지금도 아이스크림 매장에 가면 다른 거 안 먹어. 딱 그 바닐라 바닐라 먹어. 맛있어요. 그때 내가 너무 대한민국에 와서 처음으로 사 먹어본 아이스크림인 거야. 맛봉 아이스크림인 거야. 그래서 그때 그분이 그럼 왜 아이스크림 저는 많이 먹겠어요 이런 말을 못해. 자기는 그냥 그런 거 한 콘씩 먹으니까. 근데 어떻게 많이 달라고 그래요? 돈이 없어가지고 조금 그러게. 사주는 줄 아는데. 맞아요. 눈치가 있게 또 예. 그런 말은 또 못하지. 맞아요. 그래서 되게 음식에 대해서 조금 그런 어. 무서운 그런 얘기들이 있었어. 아이고. 저는 못 겪어본 이야기를 언니는 또 이렇게 겪었네요. 언니. 그렇지. 네, 저희가 오늘에는 사실은 그냥 뭐 안녕하세요 박주입니다 한유미입니다 이렇게 하기보다는 또 이렇게 좀 또 이런 기회가 이런 유미도 오랜만에 우리 집에 왔고 네. 제가 조금 또 많이 아파서 이런 음식을 사왔던 김에 우리 그냥 자연스럽게 찍자 해가지고 처음에 인사도 못했어요. 유미야 네. 우리 마지막이라도 인사해야지. 네, 여러분 오늘은 인저고기밥도 먹으면서 추억의 순대. 얘기, 네. 인저고기밥, 순대 이렇게 먹으면서 추억에 잠깐 잠겨서 이런저런 얘기를 하면서 영상을 찍어봤습니다. 저희 영상을 계속 이제 묵묵히 끝까지 네. 이제 꾸준히 봐주시는 분들도 계시고 응원해주시는 분들도 계시는데요. 저희가 댓글을 하나하나 다 읽고 이제 좋아요, 하트당 다 보내드리고 있어요. 네. 안 읽는 게 아닙니다. 네. 댓글도 좋은 댓글 많이 남겨주시고요. 여러분들이 구독과 좋아요, 알람이 저희가 또 이렇게 열심히 사는데 큰 네. 도움이 되니까요. 더 많이 관심 가져주시기 바랍니다. 오늘 영상은 여기까지 찍을까요? 네, 그럴까요? 여러분 저희는 다음에 또 또 만나요. 만나요.